سبحان الله، الحمد لله، لا إله إلا الله، الله أكبر. سبحان الله، الحمد لله، لا إله إلا الله، الله أكبر. سبحان الله، الحمد لله، ولا إله إلا الله، الله أكبر. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر، ولله الحمد. الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا. لا حول ولا قوة إلا بالله العلي العظيم. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, সব ভালা আছইন, আর দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে আপনারা একটা জিনিস শেয়ার করতাম চাইরাম, জিনিসটা অইলো গিয়া, আপনারা জানেন লন্ডনর মাঝে one of the biggest hospital, লন্ডনর মাঝে একটা সবচেয়ে বড় যে হসপিটাল, এই হসপিটাল অইলো গিয়া Saint bath hospital. আর এই হসপিটালটার অনেক শাখা প্রশাখা আছে। এর ভিতরে একটা অইলো গিয়া royal London hospital, যেটা দেখরাম। ইখানো আজকে বাক্কা কতদিন ধরিয়া তারা সেলিব্রেট কররা 900 বছর, মানে এই হসপিটালর যে বয়স 900 বছর, ওটার সেলিব্রেশন কররা। আর বিভিন্ন সাইনবোর্ড এবং বিভিন্ন পোস্টার লাগাইয়া রাখছইন, যেন 100 বছর আগে, 200 বছর আগে, 500 বছর আগে, 900 বছর আগে, কিরকম আগে আছিল হসপিটালর সিস্টেমটা, স্পেশালি ইউকের মাঝে। তো আপনারারে কয়টা জিনিস আজকে কই শেয়ার করিলাই, আপনারা দেখতা পারবা। আপনারা কে কুন জাগা থাকি আজকে আমরার লাইভো জয়েন অইছইন, আর আপনারা আজকে লাইভটা কিরকম লাগে, প্লিজ কমেন্ট করি জানাইবা। তখন আমরার গেছে ভালা লাগবো যেনে আপনারা জিনিসটা ভালা লাগের, শেয়ার কররাম যেনে জিনিসটা আপনারাও জানতা পাররা, দেখতা পাররা। আপনারারে প্রথমে দেখাইলাই, ওই দেখিলউক্কা, ইটা যেনে 900 বছরর সেলিব্রেশন কররা, ওই দেখউক্কা, 900 বছর অইছে। এই হসপিটালটা খুলা অইছিল 1123, আর এখন অইলো গি 2023। আপনারা কিন্তু আমার কথা শুনতা পাররানি এবং এই জিনিসটা দেখতা পাররানি, আপনারা কমেন্ট করি একটু জানাইবা। আর অনেক জিনিস দেখাইমু, গাড়ি অকল দেখাইমু, এবং আপনারা দেখলে আরো সারপ্রাইজ অইবা। ওই দেখউক্কা আগের কিরকম অ্যাম্বুলেন্স রুগীরে লইয়া যাইতা। আপনারা আরো জিনিস দেখাইমু মনো সামনে গিয়া, যেনে হসপিটালো রুগী রাখার মতো কিন্তু জাগা আছিল না। সুবহানাল্লাহ। রাখার মতো জাগা আছিল না, রুগীরে বারে রাখা অইতো। এই যে জাগাটা দেখরা আপনারা, আমি এখন আছি, এই জাগার মাঝে কিন্তু খোলা আসমানর নিচে রুগীরে রাখা অইতো। আপনারা কইতা পারইন বুলে, "আমিনুর চৌধুরী, ইটা কিলা সম্ভব?" জি, ইটা সম্ভব। 900 বছর আগে তো এই দেশ ইলাখান ডেভেলপ আছিল না। যেকুনু দেশ কউক্কা, যেকুনু রাষ্ট্র কউক্কা, যেকুনু ফ্যামিলি কউক্কা, প্রথম থাকি কিন্তু অনেক ইলাখান পাইন না। অনেকর আছে হয়তো বাপর খালি সম্পদ আছে, দাদার খালি সম্পদ আছে, অনেকে পাইলিছইন, কিন্তু আস্তে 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 যেকুনু জিনিস ইটা মানে পাইয়া যায়। তো আপনারারে আমি কুইকলি দেখাইমু, ভিডিওটা বেশি অইলে আপনার লগে আমি এখন 10-15 মিনিট থাকমু। আজকে লাইভ বেশি লং অইতো নায়, কারণ আপনারা কুইক ইনফরমেশন দেখাইয়া আমি যাইমু গিয়া। Very very important information. ওই দেখিলউক্কা অইলো গি হসপিটাল আগে অ্যাম্বুলেন্সো কিরকম মানুষরে লইয়া যাইতা, ঢুকাইতা, ওই দেখউক্কা। দেখতা পাররা আপনারা, ইখানো ড্রাইভার আছইন, ডাক্তার যেইন আছইন, তারা কিরকম লইয়া যাইরা। ওই দেখউক্কা, অনেক মানুষে বার চাইরা, তারা বারে কিন্তু ওই দেখউক্কা ভিতরে বেড নাই, আছিল না, ও কারণে তারারে বারে রাখা অইছিল। তো আজকে কিন্তু এই হসপিটালর ডিফারেন্ট সিনারি। ও দেখিলউক্কা, কিতার ভিতরে আছিল না, এনাফ জাগা আছিল না মানুষর লাগিয়া, এর লাগি এইরকম বেড ফালাইয়া রাখতা। আমরা অনেক সময় আছে, আমরা সিলেট যে সময় উসমানীত যাই, উসমানী হসপিটালো গেলে আমরা অনেক সময় দেখি যেনে রুগীর পেশেন্ট অত বেশি, রুগীর লাগি জাগা নাই বারে, তখন আমরা মনে করি খালি মনে হয় আমরার বাংলাদেশো এইরকম না, ওয়ার্ল্ডর মাঝে অনেক দেশো এইরকম অবস্থা আছিল। ওই দেখউক্কা, ইখানো মানে কিতার জাগা আছিল না। ওই দেখিলউক্কা, হসপিটালর আউটসাইড কিরকম আছিল, আপনারা দেখিলউক্কা। ইটা আছিল কুন বছর? 1940s আছিল। ওই দেখিলউক্কা, দেখরানি, ওই দেখউক্কা, 1940s-র মাঝে আছিল, 26-ও আছিল, 1929-ও আছিল। আপনারাও দেখিলউক্কা ইটার অবস্থা। এই ইতিহাসটা কিন্তু আপনারা এখন যারা লাইভো আছইন, আপনারা কেউ কুনুদিন শুনছইন নি? শুনলে আপনারা কইবা। ওই দেখিলউক্কা, ইটারে ব্যাকআপ দিবার লাগিয়া কিরকম সিস্টেম আছিল। সুবহানাল্লাহ। ওই দেখিলউক্কা, আগে কিন্তু ইউকের কিংবা লন্ডনর অবস্থা, এখন যে অবস্থা আছে, এরকম আছিল না। মানুষর দেখউক্কা রাস্তাঘাটো কিরকম আছলা, অনেকর থাকার জাগা আছিল না, ঘর বাড়ি আছিল না। তারা ওই দেখউক্কা রাস্তার মাঝে কিরকম তারা থাকতা, রাস্তাঘাটর অবস্থা দেখউক্কা। এখনকু আর আগর কিন্তু day and night different, বুঝছইন? Day and night different আপনারা এখনকু দেখতা পাররা। আরো অনেক ইতিহাস, অনেক স্টোরি আপনারার লগে আমি শেয়ার করমু। আপনারা প্লিজ আজকে লাইভটা শেয়ার করবা, অউ নিয়তে শেয়ার করবা যে না, আপনারা এই ইনফরমেশনটা আপনারা হয়তো আজকে শুনছইন, দেখরা, জানরা। ওয়ার্ল্ডর দুনিয়ার অনেক মানুষ আছইন যারা জীবনে এইরকম স্টোরি শুনছইন না। 900 বছর আগর স্টোরি শুনবা কিলাখান? 900 বছর তো দুনিয়াত কেউ বাঁচা, আমার মতো, আমি জানার মতে জানি না কেউ বাঁচছইন নি। হয়তো নবী কিংবা আগর জমানার কেউ বাঁচলে তারা বাঁচছইন, কিন্তু আমার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতর মাঝে কেউ 900 বছর বাঁচছইন কি না, না, আমার জানা মতে নাই। সো আপনারারে এখনকু এই যে জাগার মাঝে আমি এখন উবাত আছি, এই জাগাতো কিন্তু আগে কিতা আছিল, মানুষ থাকছইন তারা, এটাও আমি দেখাইমু আপনারারে, দেখাইলাই আজকে আপনারারে। এই দেখউক্কা, এই দেখউক্কা কিলাখান হসপিটালো খানি লইয়া আইতা, দেখরানি? এরকম খানি লইয়া আইতা, এই বক্সর মাঝে ভরিয়া, ওই দেখিলউক্কা, দেখরানি, টি কফি আগে। আর ওই দেখিলউক্কা হসপিটালর যেনে বেডশিট যেটা আছে, বেড কাভার অকল, ওই দেখউক্কা বেড কাভাররে কিলাখান ধইতা ইকানো। আগে ইলাখান মেশিন আছিল না, এর লাগি এরকম বাকেটর মাঝে ধোয়া অইতো, ওই দেখিলউক্কা। আর ধইয়া আপনারা দেখতা। জাহানা চৌধুরী লেখছইন, "Very nice live, thank you আপনারে।" শেখ জুয়েল আহমদ ভাই লেখছইন, "খুব সুন্দর লাগের ভাই আপনারে, জাজাকাল্লাহ খাইরান।" সুন্দর লাগবো, কারণ আল্লায় তো আমরারে সবে সুন্দর করি, বিউটিফুল করি বানাইছইন। কোন জাগা বা? ইটা অইলো গি Saint bath hospital, লন্ডনো, বুঝছইন নি? একটু আগে আপনারা একটা ভিডিও দেখছইন, আমরার জুয়েল ভাইয়ে দিছইন, আমরার এক ভাই মারা গেছইন বাংলাদেশো, তান ভিডিও একটা ডকুমেন্ট করি আইনা দিছইন। আল্লাহর গেছে দোয়া করি, আল্লায় তানরে জান্নাত দান করতা। মউত কার কুন সময় আইবো আমরা কেউ জানি না। সো আমরা সবে মউতর লাগি রেডি অইতাম। ওই দেখউক্কা আগে কিরকম লেখিয়া রাখতা ডাক্তার অকলে, তারা ডায়েরি অকল বুকর মাঝে লেখিয়া রাখতা। অনেকে আইরা, আইয়া দেখরা, কারণ ইটা অইলো গি বুঝরানি 900 বছরর সেলিব্রেশন এই হসপিটালর, বুঝছইন? এখনকুর সিস্টেম দেখউক্কা, কিলাখান ইজিলি সব কিছু লাগাইয়া আপনারা দেখতা পাররা। আগে কিন্তু এইভাবে আছিল না। ওই দেখউক্কা, আগে ইটা অইলো গি আপনার ওই যেনে ঘর হিটার অন রাখার লাগি, I think. ওই দেখউক্কা, হসপিটালরে গরম রাখার লাগিয়া তখন এরকম আনিয়া রাখা অইতো। আপনার দেশো কয়লা কইন, আর ইকানো সামথিং, আর অন্য কিতা নাম আমি কইতাম পারলাম না। ওকে, তো এখন আমরা আউক্কা এই সাইডে যাইগি। এই সাইডে অইলো গি বর্তমানর যে সিনারি, কিছু সিনারি অকল ইনো রাখছইন। আগর সিনারি আর বর্তমানে আপনারারে কইলাম মানে day and night different. ওই দেখউক্কা, বুঝছইন নি? সো, বুঝছইন নি? ওকে, ও সাইডে দেখাইলে আপনারা ওই দেখউক্কা ফাইল কিলাখান রাখতা। আগে কুনু পেশেন্ট আইলে গিয়া তান ফাইল কিলাখান তুকাইয়া বার করা লাগতো। ওই দেখউক্কা, দেখরানি? ওই দেখউক্কা, ওই দেখউক্কা 900 বছর যে সেলিব্রেশন কররা, তারা লেখিয়া রাখছইন ইকানো। সুবহানাল্লাহ, 900 ইয়ার্স, আল্লাহু আকবার। 1123 এই হসপিটালো জন্ম অইছিল, এখন 2023। আল্লাহু আকবার, আল্লাহু আকবার। শুনলাম ভাই, লন্ডন থেকে নাকি বাংলাদেশে চিকিৎসা উন্নত বেশি। জি, সব জাগাতো চিকিৎসার উন্নত অইছে, আর বার সব জাগাতো নাই, বুঝছইন নি? এখনকু দেখাইলে আপনারে ওই দেখউক্কা অনেক ডাক্তার অকল আছইন, তারা বইয়া এখনকু লাঞ্চর টাইম, ডাক্তারনি তারা বইয়া লাঞ্চ খাইরা। আর ও দেখাইলে আপনারারে আগর কিরকম সিস্টেম আছিল। ওই দেখউক্কা ডাক্তার অকলে যে সময় তারা ক্যান্টিনো যাইতা গিয়া এরকম চা খাইতা, তারার ব্রেক টাইমো তারা খানি খাইতা। আগে এরকম ব্রেক টাইমো খানি খাইতা, আর এখনকু দেখউক্কা অনেক সময় আছে ব্রেক টাইমো বইয়া ওই দেখউক্কা কি এনজয় করিয়া বার থাকি খানি উনি আনিয়া মজা করি খাইরা। মাশাআল্লাহ, মাশাআল্লাহ। খাউক্কা। ওকে, ও দেখউক্কা, আরো হসপিটালো দিনে আগে অনেক আইছইন। আপনারে একটা জিনিস দেখাই, ওখান আমি একটু আগে দেখছিলাম, মনে হয় আরোকটা পিকচার আমি আপনারে গিয়া পরে দেখাইমু। ওই দেখউক্কা, ওই ও দেখাইলাই, ইটা অইলো গি 15 নম্বর, 15 নম্বরও অইলো গি হয়। ওই দেখউক্কা, যে সময় আগে বাইচ্চাইন জন্ম অওয়ার বাদে বাইচ্চাইন্তরে কিভাবে গোসল করাইতা, ওই দেখউক্কা। প্লাস্টিকর একটা বাতর মাঝে পানি লইয়া গোসল করানি অইতো। দেখরানি? সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। মাশাআল্লাহ। ওই দেখউক্কা অপারেশন কিলাখান অইতো আগে দেখউক্কা। অইলো গি আগর অপারেশনর সিস্টেম। ইটা অইলো গি নাম্বার 11, 90, ওই দেখউক্কা। নাম্বার 11 আপনারা দেখা, ওটা অইলো গি নাম্বার 11 নম্বর পিকচার, আপনারা দেখতা পাররা। অন 11 নম্বর পিকচারো কিতা লেখা, ওই দেখউক্কা, ইনো কয়রা। আগে যেন করতো 1905, দেখরানি, 11 নম্বর পিকচার অইলো গি 1905-ও। ওই দেখউক্কা আগে কিরকম ট্রিটমেন্ট, মানে অপারেশন করা অইতো, ওই দেখউক্কা সব কিছু রেডি করিয়া। সুবহানাল্লাহ, আল্লাহু আকবার। ওই দেখউক্কা আগর যে নার্স অকল আছলা, তারা এরকম কাপড় ফিনতা, বুঝছইন নি? আর এখনকার বর্তমানে নার্সে এরকম কাপড় ফিনইন। আল্লাহু আকবার। আলহামদুলিল্লাহ। ওই দেখউক্কা, আমরার একজন মুসলমান বইন ইকানো আছইন নার্স এখনকু। ইটা অইলো গি, তার নাম অইলো গি রুবিনা বইন, তাইন অইলা গিয়া এখনকুরটা। ওই দেখিলউক্কা, নার্স অকলে আগে তারা মানে মজা কররা। ওই দেখউক্কা, মাশাআল্লাহ। ওই দেখউক্কা হসপিটালর ভিতরে কিরকম আছিল, হ্যাঁ, নার্স অকল। আর ইকান অইলো গি স্টুডেন্ট অকলরে ডাক্তারে ট্রেনিং দেরা, শিক্ষা দেরা। আল্লাহু আকবার। আপনার গেছে কিরকম লাগে লাইভটা একটু কইবা। আপনারে আরো কিছু ইনফরমেশন আমি শেয়ার করি। ও দেখিলউক্কা। ওকে, ইটা অইলো গিয়া আপনার এই বইন অইলো গিয়া, ওকে, ইনো একজন ইন্ডিয়ান বইন দেখলাম। তো তাইন অইলা গিয়া ইন্ডিয়ান বইন। তাইন অইলা গিয়া 19, তান পিকচার কিতা লেখা অইছে? পারভিন কুমার, ওই দেখউক্কা, পারভিন কুমার অইলা গিয়া 1960 ফার্স্ট স্টুডেন্ট আইছলা, সুবহানাল্লাহ, চিন্তা করি দেখরা নি? 1960-র মাঝে অউ বইন অইলা গিয়া ইন্ডিয়া থাকিয়া ফার্স্ট স্টুডেন্ট আইছলা সেন্ট বার্টস হসপিটালো পড়ালেখার লাগিয়া। আল্লাহু আকবার। 1960-ত, সুবহানাল্লাহ। ইন্ডিয়া থাকিয়া আইছলা আর তাইন ইকানো পড়ালেখা করছইন। ওকে, কারণ তারা যে পিকচার অকল রাখছইন, পিকচারর লগে ইনফরমেশনও রাখছইন যাতে মানুষে দেখতা পারইন, মানুষর লাগি ইজি অয়। আরো দেখাইলে আপনারারে, ওকে, ও সাইড দেখাইলে, আউক্কা। ই সাইডে কিতা আছে? অউ যে সাইড দেখরা, আমি অখন যেভাবে আটিয়া যারাম যেখানো, ই যে অউ জিনিসটা আপনারা স্মৃতি মনো রাখইন জানু, ইকানো যেখান দেখতা পাররা, ইকানো কিন্তু মানুষে হসপিটালো জাগা আছিল না, অউ কারণে গিয়া অউ জাগার মাঝে রাখা অইতো। আপনারা কইতা পারইন হসপিটালর বারা কিভাবে রাখবা পেশেন্টে, ইটা কিতা বাংলাদেশ পাইছইন নি? আপনারা দেখবা, অউ দেখাইলিমু আপনারা সামনর পিকচার অকল গিয়া। ওকে, অনো দেখিলাই, ওদিকে আরো বইনে দেখরা। অউ সামনে কুনানো আছিল। ওকে। মানে কোন পিকচার আমি দেখছিলাম, আপনারারে দেখাইমু গিয়া সামনে। ও দেখিলউক্কা, এই হসপিটালটা যে সময় জন্মর বাদে কিরকম আছিল, ওই দেখউক্কা আগে ঘোড়ার গাড়ি আছিল, দেখরা নি? ঘোড়ার গাড়ি, এর বাদে এইসব দিয়া অনেক সময় মানে তারার রাবিশ কিংবা ঘোড়ার গাড়ির ব্যবস্থা আছিল। আর ইটারও একটা স্মৃতি ইকানো রাখছইন। আর বর্তমানর ওই দেখউক্কা, ওই দেখউক্কা, বর্তমানে কিন্তু হসপিটালর ভিতর নয়া যে বিল্ডিং করছইন এইরকম। ওকে, সো ই সাইডে আমরা দেখাইলাম, ওই দেখাইলাই আপনারা যে সময় আগে দিন দেখাইছলাম, ওই দেখউক্কা হসপিটালর সামনটা। ওকে, আমি আপনারারে কিন্তু কইছি বেশি সময় থাকতাম নায়, কুইকলি সারাম দেখাইলিতাম, দেখাইয়া আপনারারে আমি যাইমু গিয়া। আমি আইছলাম হসপিটালো একটা দরকারে, আর ওই দেখউক্কা ইবায় সাজাইয়া রাখছইন তারা হসপিটালো যেনে 900 বছর মানে পূর্তি উদযাপন কররা, 900 ইয়ার্স। ওকে, ইকানো দেখাইলাই কিতা। ওই দেখো। ওকে। ও দেখিলউক্কা হসপিটালর আরো অনেক মাসাজ দেরা, ওই দেখউক্কা। মাসাজ থেরাপি চলের ইকানো। ইটা ডকুমেন্টারি করি রাখছইন। ও সাইডে আরো একটা আছে। আমি ও দেখিলাই আরো বইনর। ওকে। ও সামনের গিয়া দেখাইমু, ওই দেখউক্কা ইকানো ফুলরও সুন্দর একটা জাগা করিয়া রাখছইন, আপনারারে দেখাইলাই। ওকে, ও দেখাই আপনারারে, যেন আমি কইছলাম, এখনকু যে জাগাটার পানির মনো রাখতা, ওই দেখউক্কা, আপনারা এখন বিশ্বাস কররা নি, দেখিলউক্কা, এই অইলো গিয়া হসপিটালর বেড আউটসাইড। এখনকু আমরা যে জাগার মাঝে আছি, এখনকু যে জাগা আছি, তার প্রমাণ ডাইরেক্ট দেখাইলে আপনারারে। ওই দেখউক্কা, এখনকু আমি যেখানো বওয়াত আছি, ওই দেখউক্কা পানি পড়ের ইকানো, আর ওই দেখউক্কা সেম পানির ফোয়ারা ইনো আছে, দেখছইন নি? ও যেনে পানি পড়ার ফোয়ারাটা অনো আছে, ওই দেখউক্কা মানুষ ইকানো হসপিটালর বারা, বিকজ ভিতরে জাগা নাই। দেখইন আমার খরেদি পানির জাগা, আর এখনকু দেখউক্কা, ওই দেখউক্কা, দেখরা নি? সুবহানাল্লাহ, আল্লাহু আকবার। ওই দেখউক্কা মানুষর জাগা আছিল না বেডর ভিতরে, ওই দেখউক্কা, এর লাগিয়া ইকানো রাখছইন। 900 ইয়ার্স ওল্ড, সুবহানাল্লাহ। 900 বছর, দেখরা নি? আপনারা এরকম কুনু সিচুয়েশন আমরার বাংলাদেশো কিংবা ওয়ার্ল্ডর কুনানো দেখছইন নি? দেখা থাকলে আপনারা কইবা, বুঝছইন? ওই দেখউক্কা, বাচ্চাইন্তরে গিয়া দেখরা, ট্রিটমেন্ট কররা ডাক্তার অকলে, ওই দেখউক্কা, হসপিটালর জিনিস অকল লইয়া। এরা আরোকটা দেখাই, ওই দেখউক্কা, সুবহানাল্লাহ, এক লগে চাইরটা বাচ্চা। অনেক সময় আছে না নি, এক লগে ডেলিভারি অয়, ওই দেখউক্কা ডিফারেন্ট ফ্যামিলির, ওই দেখউক্কা বাচ্চাইন্তরে কিভাবে গোসল করাইতা আগে। আল্লাহু আকবার। এগুলো অইলো গি নাম্বার 10, নাম্বার 10ও কিতা কয় নি কেন? Assistant nurse birth newborn babies 19, ওই দেখউক্কা। এই পিকচারটা অইলো গি নাম্বার 10, আপনারা দেখিলউক্কা, ও দেখরা নি, নাম্বার 10ও, ওই দেখউক্কা বাচ্চাইন্তরে যে কররা, ও অনো লেখা রাখছইন নাম্বার 10, ওইটা কোন বছর? নাম্বার 10 অইলো গি 1930, সুবহানাল্লাহ। 1930, চিন্তা করইন কত বছর আগে এরকম বাচ্চাইন্তরে গোসল করাইতা। এখন ওই দেখউক্কা হসপিটালর বারে মানুষর জাগা নাই। এখন যে জাগার মাঝে আমি উবাত আছি, এই জাগার মাঝে ওই দেখউক্কা হসপিটালর বারে পেশেন্ট অকল থাকতা ইকানো। সুবহানাল্লাহ। আপনারা কে কোন জাগা থাকি কমেন্ট কররা, একটু কইবা কোন জাগা থাকি লাইভটা দেখরা, তখন আমি জানতাম পারমু আমার লগে কে কে আছইন। এমডি রেজা ভাই আছইন, মাশাআল্লাহ। আমিনুল চৌধুরী ভাই, লুকিং নাইস। ভাই, আমারে লুকিং নাইস লাগের তো, আলহামদুলিল্লাহ। লুকিং নাইস লাগবো না নি, আমি আপনার ভাই। কারণ আল্লায় কোরআনো কইছইন, আল্লায় সকলরে বিউটিফুল করি বানাইছইন, এর লাগি আমি লুকিং নাইস, আলহামদুলিল্লাহ। বুঝছইন নি? ও দেখিলউক্কা, আগে দেখউক্কা, আগে আছিল, মানে, ইটা ঠিক মনে হয় কুনু ট্রিটমেন্ট দেরা বাচ্চাইন্তরে। দেখউক্কা, বাচ্চাইন্তরে কুনু ট্রিটমেন্ট দেওয়া অইছে আগে। ওই দেখউক্কা, বাচ্চাইন্তর ভিতরে জাগা আছিল না হসপিটালর ভিতরে, এর লাগি বারে আছে। এখন বাচ্চাইন্তরে শান্তি রাখার লাগি ওই দেখউক্কা, দেখাইরা জানি না বাচ্চাইন্তে বড়ি মাছ মাররা। সুবহানাল্লাহ, আল্লাহু আকবার। আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ওই দেখউক্কা, চকুর লাগিয়া কিরকম আগে ট্রিটমেন্ট করতা, দেখরা নি? আল্লাহু আকবার। আপনারা, ওকে, আরো কমেন্ট অকল কেউ আছইন নি, তাহলে আমি কমেন্ট লগে লগে পড়ার চেষ্টা করমু ইনশাআল্লাহ। আমরার লগে অনেক ভাই বোন অকল জয়েন অইছইন, সকলরে জাযাকাল্লাহ খাইরান। আপনারা জয়েন অইয়া লাগিয়া আমার লগে এমডি সাইফুদ্দিন ভাইও দেখছি জয়েন অইছইন, জাযাকাল্লাহ খাইরান। ওকে, ই দেখাইলাম আপনারা, এখন তো আপনারা বুঝতা পারছইন। ওই দেখউক্কা, হসপিটালো জাগা আছিল না, এরকম পেশেন্ট অকলরে তারা বারে ইয়ে করছে, রাখা লাগছে। এখন কু দেখউক্কা কিরকম আর আগে কিরকম আছিল, সুবহানাল্লাহ। ওই দেখউক্কা, বর্তমানরটা দেখাইরা এখন। বর্তমানে ট্রিটমেন্ট কিলাখান দেখউক্কা, দুনিয়ায় অখনকুর ট্রিটমেন্ট যেটা, এটা উন্নত অইছে, আলহামদুলিল্লাহ। উন্নত অইলেও আমরার বেমার কমছে না, বেমারও আরো দিন দিন খালি বাড়ে। আল্লায় হেফাজত করতা, আল্লায় আমরা সবরে হেফাজত করতা, সবরে ভালা রাখতা। ওই দেখউক্কা, তারা রুগীরে, পেশেন্টরে কিভাবে দেখউক্কা তারা খেদমত করইন, দেখছইন নি? ডাক্তরে লইয়া, রুগীরে লইয়া বার অইছইন, বার অইয়া তারারে মানে লুক আফটার কররা, দেখরা। ওকে, সুবহানাল্লাহ। ওকে, ও দেখিলউক্কা, ই সাইড কিতার খবর? ওকে, ই সাইড অইলো গি আপনার চার্চর ভিতরে, চার্চও আছিল, তো চার্চর ভিতরর ই সাইড দেখানি অর। এখন আমি আপনারারে ও সাইড দেখাইলাই একবার, আইলাম যখন বাথ হসপিটালর। ওকে, পানির দে ওই দেখউক্কা হসপিটালর অ্যাম্বুলেন্স অকল। আর ওই দেখউক্কা এই বিল্ডিংর নাম অইলো গি king George building. ওই দেখিলউক্কা, ওই দেখউক্কা, কিং জর্জ চাইনার একজন রাজা আছলা। আর ওই দেখউক্কা যে পানির যে কইছলাম, পানির, ওই দেখউক্কা, মাশাআল্লাহ, ভেরি নাইস। দেখছইন নি? ইটা কিন্তু অনেক পুরানা একটা তারার স্মৃতি, লুক আফটার করি করি রাখছইন। অনেক পেশেন্ট অকল, ডাক্তর, নার্স অকল তারার ব্রেকর সময় আইন, আইয়া ইকানো বইন বারে, অনেক জিনিস পড়ইন, তারার খুব ভালা লাগে, বুঝছইন নি? ও দেখছইন নি, তারা এরা ব্রেক টাইমটা স্পেন্ড কররা, কিংবা পেশেন্ট অকল অনেক আইলে তারা টাইম স্পেন্ড করার লাগিয়া আপনার এইরকম আইন। তো এই যে জিনিস দেখরা আপনারা, কিরকম লাগের আপনারার গেছে কইবা। হসপিটালটা এরকম অইতো যাতে মানুষে আইলে, মানুষ এমনে বেমার লইয়া, অনেক মানুষ বেমার অসুস্থ লইয়া হসপিটালো আইন। হসপিটালো তো কেউ আইন না যেনে বুলে বেড়াইবার লাগি, ঘুরাইবার লাগি। কিন্তু এই হসপিটালো যদি আওয়ার বাদে যদি একটা পরিবেশটা যদি শান্তি থাকে, মনোরম থাকে, আলহামদুলিল্লাহ। আমি সবর গেছে আজকে রিকোয়েস্ট করমু, প্লিজ আপনারা কুনু আপনারার আত্মীয় স্বজন কিংবা ফ্যামিলির কেউ যদি বেমার থাকইন, আপনারার এলাকার কুনু মানুষ বেমার থাকইন, প্লিজ আপনারা গিয়া ভিজিট করবা, ভিজিট করবা। আর বেশ সময় তারারে গিয়া ভিজিট করবা, তারার লাগি দোয়া করবা। প্রথমে যে আমরা বেশি বেশি তারার লাগি দোয়া করমু, আল্লাহ যত মানুষ বেমার অসুস্থ আছইন, আল্লাহ তারারে শিফা দান করতা, সুস্থতা দান করতা, ইমানে আমলে রাখতা। তার কারণ অইলো গিয়া, আপনে যে সময় আরোজনর আফরকে দোয়া করবা, একজন অসুস্থ মানুষর লাগি দোয়া করবা, আপনার আমার ফেরেশতা অকলে আমরার লাগি দোয়া করবা। তো আমরা দোয়া করি আল্লায় আমরা সব অসুস্থ মানুষরে সুস্থতা দান করতা। আরো গিয়া বেমারি অকলরে, অসুস্থ মানুষরে গিয়া দেখলে লাভ অইলো কিতা? লাভ অইবো গিয়া, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানুষে যুদি কুনু বেমারিরে গিয়া দেখইন, ভিজিট করইন, তখন সকালে গিয়া ভিজিট করলে 70,000 ফিরিস্তা তান লাগিয়া বিকাল পর্যন্ত তান লাগি দোয়া করইন। আর যুদি বিকালে গিয়া ভিজিট করইন, মাগরিব পর্যন্ত 70,000 ফিরিস্তা তান লাগি দোয়া করইন। আল্লাহু আকবার। দুনিয়াত এমন কুনু মানুষ আছইন নি, এমন কুনু বড়লোক আছইন নি, এমন কুনু কোটিপতি আছইন নি, তাইন কইবা যেন আমি প্রতিদিন 70,000 মেসাব অকলরে আনমু আর আনিয়া কইমু আমার লাগি, আমার মা বাপর লাগি দোয়া করতা। 70,000 মেসাব একলগে দলা করা ইম্পসিবল। তো আপনার আমার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইরা কিতা, যুদি কুনু মানুষে একজন বেমারিরে গিয়া খালি দেখইন, কইছইন না আস্তা দিন থাকতা, খালি কইছইন ভিজিট করইন, 70,000 ফিরিস্তা তান লাগি দোয়া করবা। আল্লাহু আকবার। 70,000 ফিরিস্তার দোয়া চিন্তা কররা নি আপনে পাইবা। আর যুদি মাগরিব বাদে গিয়া ভিজিট করইন, 70,000 ফিরিস্তা আপনার লাগি আস্তা রাইত দোয়া করবা। তে আউক্কা আমরা যে সময় সুযোগ থাকে কুনু বেমারি অসুস্থ মানুষ দেখলে, খবর পাইলে আমরা গিয়া তারারে ভিজিট করি, গিয়া তারারে দেখি। আর যুদি খবর পাই মানুষ মারা গেছইন, আমরা তারার জানাজাত গিয়া অ্যাটেন্ড করি। জানাজাত গিয়া অ্যাটেন্ড করলে লাভ অইবো কিতা? কুনু মানুষে যুদি কুনু মানুষর জানাজাত গিয়া অ্যাটেন্ড করইন, তা অইলে একটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। আর জানাজার বাদে জানাজার লগে ফলো করি করি কয়বর পর্যন্ত গেলে দুইটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। আল্লাহু আকবার। আল্লাহ যেন আমরারে এই বালা কাম অকল করার তৌফিক দান করইন। আজকে আপনারারে দেখাইলাম 900 বছর পুরানা এই হসপিটালর কিছু স্মৃতি, মানে স্মৃতিও আপনারারে দেখাইলাম। আপনারা যুদি ভালা লাগিয়া থাকে, আপনারা যুদি ফার্স্ট টাইম যুদি দেখিয়া থাকইন, প্লিজ আপনারা কমেন্ট করি জানাইবা যেন আমরা ফার্স্ট টাইম আজকে। জাযাকাল্লাহ খাইরান। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহুল গাফুরুর রহিম। প্লিজ, প্লিজ ভুলবা না। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এই তাসবিহ অকল আপনারা কমেন্টো লেখবা। ইংলিশে লেখতে পারলে ইংলিশে লেখবা, বাংলায় লেখতে পারলে বাংলায়, আরবিতে লেখতে পারলে আরবিতে লেখবা। কারণ আপনারা লেখার কারণে যত হাজার মানুষে এই কমেন্ট অকল পড়বা, আপনারা ইটার সওয়াব পাইবা, আমরা ইটার সওয়াব পাইমু ইনশাআল্লাহ। আর সিলেট to London media subscribe করবার লাগি কিংবা দেখার লাগি আপনারা ভুলবা না। আমরার কুনু চ্যানেলো মনিটাইজেশন অন নায়, সো আমরা কুনু পয়সার লাগি আপনারারে বারবার কই না যেন শেয়ার করতা, যেন বেশি ভিউইং অইলে পয়সা পাইমু, কিংবা বেশি চ্যানেল বানাইলে আমরা পয়সা পাইমু, ইটার লাগি না। ইটা অইলো গি আমরা একটা শখর চ্যানেল, আর ইটার থাকি আমরা কুনু ইনকামর কুনু উদ্দেশ্য না, ইটা উদ্দেশ্য অইলো গি মানুষরে সুন্দর জিনিস দেখাইতাম। আপনারাও যদি চাইন আপনারার এলাকার কুনু সৌন্দর্য, কুনু ইতিহাস, কুনু স্টোরি তুলিয়া ধরতা, প্লিজ আপনারা আমরার লগে অ্যাডমিন অইতা চাইন, আমরার ইনবক্সো যোগাযোগ করবা, আমরার ফোন নাম্বার আছে, ফোন নাম্বারো যোগাযোগ করবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রহিম। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আর বেশি বেশি করি পড়বা, আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া, আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া, আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া, আল্লাহুম্মা ইন্নী আসআলুকাল আফিয়া। এই দোয়াটা রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান চাচারে শিক্ষা দিছলা। আমরা যাতে এই দোয়াটা সব সময় পড়ি, আল্লাহ যাতে আপনারে আমারে সব সময় এই দোয়াটা অকল পড়ার তৌফিক দান করতা। ওই দেখউক্কা, ইখানো দেখিলাইছইন আমরার বাংলায় কিছু লেখা আছে, ইখানো দেখরাম অনেক জাতর রাইটিং আছে, thank you সহ শুক্রান। ও দেখিলউক্কা, ওই দেখউক্কা, ইখানো সব অনেক দেশর ল্যাঙ্গুয়েজ অকল লেখা আছে, ইখানো thank you দেরা, সুবহানাল্লাহ, দেখরানি, আলহামদুলিল্লাহ। ওই দেখউক্কা, thank you ইনকু দেওয়া আছে সব কিছু, মাশাআল্লাহ, ডিফারেন্ট ল্যাঙ্গুয়েজে শুক্রান আছে, ওই দেখো, শুক্রিয়া, মাশাআল্লাহ, ওই দেখউক্কা, শুক্রিয়া, আল্লাহু আকবার, মাশাআল্লাহ। টেবিলর মাঝে লেখিয়া রাখছইন, ইখানোর মাঝে, চেয়ারর মাঝে সব কিছু, মাশাআল্লাহ। Thank you, NHS রে দেখরা, আলহামদুলিল্লাহ। ওকে, তে আর ভালা থাকবা ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রহিম। দুইবার তিনবার পড়িয়া আরছি, বিদায় লইরাম। এর বাদে ভাইয়াইন্তে কইতা পারইন, "এ মানুষটা বিদায় লইয়া বারবার থাকইন কেনে?" সুবহানাল্লাহ। ওদিন একবার সুবহানাল্লাহ কইছি, এই লাইভর মাঝে থাকরাম, ইটার কারণে কিন্তু আপনারাও সওয়াব পাইবা, আমিও সওয়াব পাইমু। কারণ আপনারা এই কথা সুবহানাল্লাহ শুনছইন যত মানুষে, আর যত মানুষে শুনবা, সবে কিন্তু ইটার সওয়াব পাইবা। এর লাগিয়া থাকরাম। ও দেখাইলে আর একটু ক্রস করিয়া ওই দেখউক্কা, পানিটা পড়ের, মাশাআল্লাহ, সুবহানাল্লাহ। এখন তার খের কমেন্ট আছে নি, এক দুইটা পড়িয়া যাই গিয়া। আমার কেনে আমার ফোনো সিগন্যাল মারছে, চার্জ শেষ, তো এর লাগি আমি বারছারাম, চার্জ দিয়া একবারে যাইতো গিতে তার গেলাম গিনে। বুঝছি নি? আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। ওকে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।